হজরত ইসায় তান সাহাবীরে লইয়া জেরুজালিমর কাছাত জৈতুন ফাড়র লগে বায়তানিয়া আর বায়তফাইজ্জা গাউত আইয়া আজিলা। অনো আইয়া তাইন দুইজন সাহাবীরে কইলা, "তুমরা দুইওজন সামনর অউ গাউত যাও। গিয়া গাউত হামাইতেউ দেখবায় এগু গাধার বাইচ্চা বান্ধা আছে। এর উফরে কেউ কুনুদিন সোয়ার অইছে না। অগুর গলার দড়ি খুলিয়া অনো লইয়া আইও। কেউ জিকাইলে কইও, 'হুজুরর দরকার আছে, এরদায় নিরাম।' তাইন জলদি করি ফিরত দিলাইবা।" তান হুকুম মাফিক এরা গেলা, গিয়া দেখলা হাছাউ ফথর কান্দাত এক বাড়ির উঠানো গাধার বাইচ্চা বান্ধা আছে। দেখিয়া এরা তার বান খুলিতা চাইলা। অউ সময় হনো উবা কয়জন মানষে জিকাইলা, "অবা, তুমরা ই বাইচ্চার দড়ি খুলরায় কেনে?" তেউ ইসায় যেলা হিকাই দিছলা, এরা অলা উজুয়াফ দিলা। ইখান হুনিয়া মানষে আর কুন্তা কইলা না। গাধার বাইচ্চা লইয়া ইসার গেছে আইয়া হারলে, মানষে নিজর গতরর চাদ্দর খুলিয়া গাধার ফিঠিত বিছাইলা। বাদে তাইন এর উফরে চড়িলা। আরো বউত মানষে তারার গতরর চাদ্দর খুলিয়া ফথর মাজে বিছাই দিলা। আর বউতে গাছর ফাতাইন ছিড়িয়া আনিয়া ফথো বিছাইলা। ইসার লগে অইয়া আগে করে যেরা যাওয়াত আছিল, এরা জুরে জুরে এলান দিলা, "মারহাবা! মাবুদর নামে যেইন তশরিফ আনরা, তান তারিফ অউক। আমরার মূল মুরব্বি দাউদর বাদশাই কায়েম অর। আলহামদুলিল্লাহ। বেহেস্তো মারহাবা।" জেরুজালিম আইয়া তাইন পবিত্র বয়তুল মুকদ্দসো হামাইলা, আর চাইরোবায় চাইয়া হকলতা দেখলা। বাদে হাইঞ্জা অই যাওয়ায় তান 12 জন সাহাবীরে লইয়া বায়তানিয়াত গেলাগি। বাদর দিন বায়তানিয়া থাকি বিদায় অওয়ার সময় তান পেটো ভুক লাগলো। অউ তাইন দূরই থাকি ফাতায় ভরা এগু ডুমুর গাছ দেখিয়া অগুর ফল খাইবার নিয়তে গাছর ধারো গেলা। অউ সময় ডুমুর গাছো ফল ধরার দিন নায়। তাইন গিয়া দেখলা গাছর মাজে খালি ফাতা, কুনু ফল নাই। তাইন অউ গাছরে কইলা, "আর কুনুদিন কেউ জানু তুমার ফল না খায়।" তান ই বুলি সাহাবী অকলে হুনিলিলা। বাদে জেরুজালিম আইয়া তাইন পবিত্র বয়তুল মুকদ্দসো হামাইলা, আর কাবা ঘরর সীমানাত যত খরিদ বিকির কারবারি আছিল, ইতারে খেদাই দিলা। তাইন টেকার বাট্টার কারবারি অকলর ক্যাশ বাক্স আর ফারো বেচরা অকলর আসন উল্টাইয়া ফালাই দিলা। বয়তুল মুকদ্দসর উঠানেদি কুনু জাত মাল সামানা লইয়া চলাচল করতে নিষেধ দিলা। তাইন তালিম দিলা, আল্লার কালামো বাতাইল অইছে না নি, আমার ঘররে দুনিয়ার তামাম জাতির এবাদতখানা কইয়া ডাকা অইবো? অইলে তুমরা ই ঘররে ডাকাইতর বালাখানা বানাইলিছো। ইখান হুনিয়া বড় ইমাম আর মৌলানা অকলে তানরে কাতল করার ধান্দাত লাগলা। অইলে তারা ইসারে খুব ডরাইতা, কারণ তান তালিম হুনিয়া মানষর মাজে আচানক এশকি পয়দা অইছিল। হাইঞ্জাবালা তাইন সাহাবী অকলরে লইয়া টাউনর বারে গেলাগি। বিয়ানে সাহাবী অকলে ফথেদি আটিয়া আওয়ার বালা দেখলা, অউ ডুমুর গাছ এক্কেরে জড়ে ফড়ে হুকাইয়া মরিগেছে। দেখিয়া সাহাবী ফিতরর মনো অইগেলো। অউ তাইন কইলা, "হুজুর, আপনে যে গাছরে বদদুয়া দিছলা, দেখউক্কা, ইগু মরিগেছে।" তাইন এরারে কইলা, "আল্লার উফরে একিন রাখো। আমি তুমরারে হাছাউ কইরাম, কুনু মানষে তার দিলর মাজে সন্দেহ না করিয়া ফুরাফুরি ইমানে যুদি অউ ফাড়রে কয়, 'যাও, উড়িয়া গিয়া দরিয়াত পড়ো,' তে হে যেলা কইবো, তার লাগি অলা করা অইবো। এরদায় আমি তুমরারে কইরাম, দোয়া করার সময় তুমরা যেতা মাঙ্গো, একিন করিও তুমরা ইতা পাইলিছো, তেউ হাছাউ ইতা পাইবায়। তুমরা যেবলাউ দোয়া করাত উবাও, অউ সময় কেউরর বিরুদ্ধে তুমরার কুনু নালিশ থাকলে তারে মাফ করি দিও, তেউ তুমরার বেহেস্তি বাফ আল্লায়ও তুমরার তামাম গুনা মাফ করি দিবা।" বাদে হজরত ইসায় তান সাহাবী অকলরে লইয়া হিরবার জেরুজালিম আইলা। তাইন কাবা ঘরর উঠানো আটিরা। অউ সময় বড় ইমাম অকলে মুরব্বি আর মৌলানা অকলে তান দারো আইয়া জিকাইলা, "তুমি কুন এখতিয়ারে ইতা কররায়? কে তুমারে ই ক্ষমতা দিছে?" তাইন কইলা, "আমি আপনারারে এখান সওয়াল করমু, আপনারা এর জুয়াব দিলাইলে আমিও কইমু কার এখতিয়ারে আমি ইতা করিয়ার। আইচ্ছা, কউক্কা চাইন, হজরত এহিয়ায় তরিকার গুসল দেওয়ার এখতিয়ার কার গেছ থাকি পাইছলা? আল্লার গেছ থাকি না মানষর গেছ থাকি?" ইখান হুনিয়া তারা কানে কানে মাতিলা, "আমরা যুদি কই আল্লার গেছ থাকি, তে তাইন কইবা, তুমরা তান উপরে ইমান আনলায় না কেনে? আর যুদি কই মানষর গেছ থাকি, তে তো..." তারা মানষরে খুব ডরাইতা, কারণ হকল মানষেউ মানতা হজরত এহিয়া একজন নবী। এরদায় তারা জুয়াব দিলা, "আমরা ইখান জানি না।" তেউ ঈসায়ও কইলা, "তে আমিও আপনারারে কইতাম নায় কার এখতিয়ারে আমি ইতা করিয়ার।"